휴가 끝 해줘. 휴가 끝 해줘. 시작해. 아니 휴가 끝. 여행 끝 해. 여행 시작. 아, 여행 끝. 아니야. 여행 끝이라고 해줘. 아니야. 여행 끝 아니야. 어? 여행 끝 아니야. 끝 아니야? 응. 여행 시작이 아니야. 안녕 해줘 그럼. 안녕 안 해. 이란. 휴가 끝이에요. 이제 버릇이 안 들어서 물놀이는 찍었는데 이렇게 막 이런 식으로 얘기하면서 찍는 건 안 해서 유튜브 참 힘드네요. 일상으로 가야 되니까 다른 컨텐츠로 찾아뵐게요. 여기 좀 수염 봐. 휴가 끝. 안 돼.